আরে বুঝলি, জানো না কুনু খবর? না। আমার তো মনে হয় একটা লটারি পাইছি। কিতা রে, অত খুশি কিতা, অত খুশি কিতা? এই আরে, আবার লাগলো। না, মাতিও না। মানে কি কই? হয় কোটিপতি অই গেছি কি? হ্যাঁ? দাঁড়াও, দাঁড়াও, আমার চিরুনি পড়ি গেছে কথা হুনি। এমন কিতা পাইলি? পাইছি বলতে কিতা জানো নি? তোমারে দেখাই, মোবাইলো দেখাই তোমারে। এই, অত নাচানাচি না করিয়া, অত কিওর খুশি দেখি, অনো বইয়া কও আমারে, বইয়া কও, আত থাকি চিরুনি উরুনি পড়ি গেছে আমার। ওই দেখো, আমি মনে হয় কোটিপতি অই গেছি। মনে হয় পাগল অই গেছি গো। পাগল নায় রে গো, তোমারে কওয়ার লাগি তো আমি একটু বেদৌড়িয়া আইলাম, বুঝলে? শান্তির মতো বইয়া কও, শান্তির মতো বইয়া। শান্তি কেমনে পাইতাম কও না, ওই দেখো, কোটিপতির উপরে অই গেছি কি মনে হয়, ওই দেখো তুমি, এরে মোবাইলো মেসেজ দেখাই, ওই দেখো, মেসেজ, এরে ওই দেখো। দেখি চাই, দেখি আমার কাছে। দেখো, দেখো, দেখো। ইতা কিতা কইবে? ইতা অলা আইলে কিতা টেকা পাওয়া যায়নি? অতা আইলে কিতা টেকা পাওয়া অই গেছে নি? ওরে, ওই রে গো, তুমি কেন বুঝরায় না? দেও, তুমি কুনতা বুঝো না, মাতবায় না কেউর লগে। আমি ওগুর বাড়িত গিয়া যাই, গিয়া, ওগু কেমনে কিতা করতাম, বার করতাম, আমি দেখমু, গিয়া, লাইন করি দিলে পাইমু। তুমি দুনিয়ার আগে কিন্তু তোমারে কইছি। আমি অখন যাইয়ার কি, বুঝছো নি, যাই, যাই। কিতা মাতে, কিতা কয়, আমারে তো বেনতালা করিয়া গেল গিয়া। এই, এ বুলে কোটিপতি অই গেছে, টেকা পাই গেছে। ইটা ঠিক নি, জানি, দেখি চাই, তানরে গিয়া জিকাই। ওদিকে আও, ওদিকে আও, সুপিয়া আও। ওদিকে আও। বও না, আমার মাত শুনিয়া যাও। তুই বিকাশ আইছিল না মাঝে, তার মোবাইলে বুলে কিতা মেসেজ আইছে, এক কোটিপতি অই গেছে। তোমার মোবাইল গু বাইর করিয়া তুকাও না, তোমার মোবাইলো তো আইতো পারে। কিওর মেসেজ আইছে মোবাইল? ইলা কত মেসেজ আর আর যার। ইটা হান্দু ইয়ে করে ঠকাই ঠকাই কথা লইয়া যা মানষরে। আর ওটা আইছে অখন বিকাশ তোমার অনো কোয়া। আন্দু বান্দু মাত। যাইতাম বা এক বাজি বার অইছে অখন আইয়া অনো আমার মাথা ঠান্ডা দিছো একবারে। খারাপ করিয়া কিতা টেকা পাইতা, কিতা মেসেজ আইছে টেকা পাইতা। তো না অইলে কিতা এমনে আই আমারে দেখাইছে না, আমি তো আমার নিজর চউখে দেখছি। ইটা কি, ইটা কিতা করো তুমি? ইটা কিতা করো? হ্যাঁ? তুমি অনো, অনো, অনো একবার ফালাইরায়, অনো একবার ফালাইরায়। ইটা করো কিতার লাগি? কিতা অইছে তোমার? কিতা অইছে? তো কিতা অইছে? এই, এই, তুই অখন মাতিস না, বুঝতে না কিচ্ছু। মাতিস না, বুঝলে না। হ্যাঁ? তো কিতা করো তুমি? কিতা করো? খালি হবায় থাকি হবায়, হবায়। আরে, আয়, তুই বুঝলে না তো, তুই কিতা করছ না? বুঝতাম না। রাখ, অখন মাতিস না। কও তে আমরারে খুলিয়া কও, আমারে খুলিয়া কও, কিতা অইছে? ই কিতা রে বা? আরে কইবায় তো, কইবায় তো, কিতা অইছে? ই ফালাফালি করো কেনে খালি? ই রে রে, হায় রে, হায় রে। এই হুন রে হুন, কিতা, বেশি মাতিস না। কিতা? আমি মোবাইল একটা জিনিস পাইছি, তা তুলে মাতর যদি, তুই মাইনষে একটা বাড়ি ঘর নিবি। তোমার মোবাইলো কিতা পাইছো? দেখাওছাইন, দেখাইছাইন, আমরারও দেখাও থুড়া। দেখি, আমিও দেখি। এই রে, জ্বালা নাই যন্ত্রণা। তুই বুঝতে নাই রে, জ্বালা। কিতা বুঝতাম না, ওই ভাই, তোমার মোবাইলো কিতা আমরারে দেখাও, কি তোমার মোবাইলে কিতা জমাইয়া ঢুকাই দিছে নি? আরে কিতা না, না, দেখ। আস্তে মা, আস্তে। আরে আস্তেও মাতরাম, আস্তেও মাতরাম, দেখাইলে তো বুঝতাম, দেখাও না কেনে? ইটা তুই বুঝতে নাই, মোবাইলে বহুত বড় একটা জিনিস হামাইছে, তোরে কওয়া যাইতো না। হামাইছে দিকে দেখাইতে তো। হায় রে, বেটায় গো পাগল অই গেল না কিতা? হ্যাঁ? ই কিতা মোবাইল গো লইয়া ইয়ে কুচর মাঝে হারাইয়া ইতা কিতা করে? তুমি কিতা হবায় হুমুকা যে অইছে জানলা বাতি পারে যাইবা কিনি? দরজা বাতি তো আইতাই যায়, যাইতাই। তে হিমুকা অইছে কোন মুকা? কিতা অইছে কও, কিতা, কিতা? কিতা? তুই যে জুরে জুরে মাতরে, ইতা মাতরে, তে তোরে কানে কানে কইতাম ও। আচ্ছা, আচ্ছা, কও, কও, কও। কও, কও। আর তুই কিন্তু জুরে মাতবে আচ্ছা, না। অনো বও, অনো বইয়া কও। তুই কিন্তু মুখ জুরে মাতবে না, না, জুরে মাতবো না। নাইলে কিন্তু মাইনষে হুনলে হকলতা নিবাগি, বাড়ি ঘর সুদ্ধা নিবাগি, হুন। না, না, ও যা। আমার মনে হয় 1 কোটি টেকা লাগবে যে গো। দেখলে? রাখো তে, রাখো তে মুখ। তুমি চকুর সামনে ইগু এমনে এমনে নিয়া করিয়া দেখাই দেয়, আমি দেখলে ভালা করি দেখতে দেও, দেও। না, আমরা কোটিপতি অই গেছি গে, ওকে। দেখছো কি? 1 কোটি টেকা পাইছি। চোখে দেখছি। ওই, কিতা রে বা? দাঁড়াও, দাঁড়াও, উবা, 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 আচ্ছা, কি নাই? ইতা কিতা কইলা? 1 কোটি টেকা? ও, তুই তো মাতিস না কেন লগে? শুনো, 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 শুনিয়া যাও। হে, শুনো, শুনো, শুনো। ও বাবা, শুনিয়া যাও, শুনিয়া যাও। ইতা কত শুনছি মানষে কততা পাইন। হে, কত রকম, কিন্তু তুমার ইগু তো কুনু বেঙ্গু বুঝলাম না। ইতা মাত মাতিস না, ইতা মাত হুনিয়া উঠো না। ইগে যে তুমার মাথাত বিমরতি ঢুকাই দিছে, হকলতা অখন কুয়াইবায় আরো, বুঝছো নি তুমি? মাতিস না, হুন। আমি তোরে বড় কোন গা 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 করিস না। আমি আরে গা গা কিতা করতাম না, ইতা তুমার মাথাত বিমরতি ধরছে নি ভাই, 1 কোটি টেকা বাড়ির কিনারো নি? আর দূর মাতিস না, বিমরতি মারে। হে, হে, হে। জুরে মাতি না, চিল্লা কম। আমি ওগু বার করবার ধান্দা করি। বুঝছত নি? ইতা বুঝতাম। ইতা বুঝতাম মারিস না। তুমার মাথাত বিমরতি ধরছে। 1 কোটি টেকা, 1 কোটি টেকা বাড়ির কিনারো নি? হ্যাঁ? এই মাতিস না, অখন চিল্লাইস না, আমি অখন দেখি জিতেনর ওই, ওই, কিতা দেখমু যে শুনো, শুনো, আমার কথা শুনো, আমার কথা শুনো। কিগে তুমার মাথাত কুন বিমরতি ঢুকাই দিছে, হকলতা চুলাইয়া লইয়া যাইবো তুমার, কইলাম। আর দূর হুন। মিলাইবো, ওগো, হুন, আমার কথা হুন, খালি মোবাইলর ইতা দেখিয়া ইতা চালাইন না। আমি যাইমু অখন জিতেনর গিয়া পয়সা বার করমু, দেখো বিকালবেলা বেশ করি পয়সা লই যাইবো। হায় রে, হায় রে, হায় রে, হায় রে, বেটায় ইগু কিতা করে, বেটার মাথাত পুরা বিমরতি ধরি দিছে। হো, আর একবার কিগে কিতা আর কততা করলা, করিয়া হকলতা কুয়াইলা, অখন আবার তার মাথাত আবার সাটায় ধরিলিছে। ও মোবাইলো বুলে মেসেজ এগু ঢুকি গেছে, ও বুলে পাইলিছইন তানে 1 কোটি টেকা। হে, ই কিতা করইন রে বা ঠাকুর, ই কুন জ্বালাত পড়লাম এ রে বা, না আছে ঠিকানা। কিতার মেসেজ এগু দেখলা, দেখিয়া আমার বাপ উঠি গেছে ভালো। আয় রে ভগবান, ই বেটা ইগু শেষ, শেষ, পুরা শেষ, শেষ। এই গিয়ে ভাই। মারি আছে। ই হালার ভাই গো, ভাই আমার। ইগু তো ইতা দেখাই যাইতো নায়। না, মোবাইলটা আগে পকেটো হারাই। ওরা আবার সাইকেল দিয়ে। এই, কিতা বে, আইজ দিন না মাতিয়া যাস গি, কিতা অইছে তোর? হালার ভাই মনে করে না, ভাই, না। এই, আমার এখন সময় নাই। এই, হুন, হুন, ওদিকে হুন, হুন। দূর বেটা, এখন আর সময় নাই রে বা, নাই। সময় নাই, খবর জানি তো। এই, কিতা কও? কিতা, ওদিকে হুনি যা, ওদিকে আয়, ওদিকে আয়, ওদিকে আয়, ওদিকে আয়। এখন সময় নাই রে বা। কিতা খবর? কিওর খবর? আরে, কিতা খবর জানি না নি? তুই যদি দেখোস, ডালে ডালে আমি নু পাতায় পাতায় থাকি। আল্লাহ, আল্লাহ, কিতা খবর? তোর ইগু কই? তোর মোবাইল কই? নাই, নাই, মোবাইল টোবাইল নাই। অখন ইতা কেউরে দেখাই যাইতো নায়। ওগুতা দেখা, দেখা, আমার না, না, ওইতো না, তোর হক দেখা, দেখা। না, না, দেখা যাইতো না, আমি যাই আর কি, যাই আর কি, যাই আর কি। ইতা কইয়া অইতো নায়। এই, যা, তখন তো ফালাইবা, ফালাইলা, হ্যাঁ? ওইটা ফালাইবে, এই, বহুত দেখছি, আই গিয়া। বন্ধুত্ব মনতা কোনে করে? ঘুমাই, ঘুমাই। আইছিল এক বিচার আনতে এক আমারে। ওই মোবাইল নিতে। ঘুমাই, ঘুমাই। গিয়ে খালি ওই মোবাইল দেখাইতাম। আমি যদি এদিকে মোবাইল দেখাইতাম, আমার হাসির ওটা বরবাদ করিয়া। হাই, ঘুমাই, ঘুমাই। না, অখন দেখি আমার মোবাইল ওখানে মেসেজ গুলো রইছে নি। কোটিপতি তো মনে কর বনি গেছি। কেউরে দেখানিও ঠিক নাই, মোবাইল ঢুকছে যখন, তাও মেসেজ দিয়ে যাই। তা করতাম। তো কয় লাভ অইব। এগুলো দেখাইতাম। আর তো একটা কামও লাগবো না, বহুত পয়সা। কিতা করি? ওবায় যাইতাম না, ওবায় যাইতাম, ওবায় যাই গি। ইয়া দেখি জিতেনরে নি পাই, তো তো ওরা দেখান যাইতো না, একমাত্র জিতেনরে দেখাইতাম। নুকরে দেখান যাইতো না, একমাত্র জিতেন ছাড়া আর কেউ নেই আমার। ওরে কইমু, আর কেউরে কইতো না। আমার ওরা কেন পাইতাম, এগুলো দিয়া জিতেন, এগুলো কেনে পাইতাম। হ্যালো। ওই রে বা, কইলে নি, আইছি, আইছি। ওই, ওই, গেছলাম কিন্তু চেন্নাই। আইলাম, কয়দিন আর ট্রেইনর বাতাসে উতাসে হকলতায় আর শরীরও ঠিক নাই, এলা। এমন, ওই, ওই। ভালা আছে, শরীর ভালা আছে। ভালো। আরে, ট্রেইনে আইছি। জিতেন উবাই রইছে মাঠে। এই বেটা, তোরে আমি দুই দিন থাকি তুকাইয়ার। আরে রাহুল, আমি দুই দিন থাকি তোরে তুকাইয়ার, আস্তা দুনিয়া তুকাইয়ার, বেটা, তোরে পাইয়ার না। বুঝছত নি? ওই, ওই। গিয়া লাইন দিয়া। এই বেটা, তোরে আমি বেটা তুকাইয়ার, খাটাইয়া স্টেশনে। আরে আমার আর হুন রে বাবা, আমি তোরে তুকাইয়ার বেটা। হুন, তোরে তুকাইয়ার বেটা, আমার কথা দেখ রে বাবা। দুই দিন, এই তোরা, তোরা, কিতা লইয়া আইছেন? এই যে দুই দিন ওলা আমার গেল কি আরে রাখস না। আর একটা টিকিট করতাম পারি না। যেমনে গেলাম, ইয়ত গিয়া একটা কয় টিকিট নাই, ওয়েটিং। এই চলে। রাখ রে বা, তুই কিতা খালি। পুরা দেখোস না। ও করতে করতে বুঝছো নি, যা কষ্টে আইলাম আরি পরে। ইয়ে করতে করতে দুবাইতে দুবাইতে। আর সকালবেলা যেমনে কাউন্টার দিয়া আত হারাইছি। বেটা, আমার কিতা দেখোস না। কিতা? একটু বাদে মাতিয়ার। একটু কি? আমার কথা, এই বেটা, তোরে তুকাইতে তুকাইতে আমি পাইয়ার না, বেটা, বুঝছস নি? তোরে আস্তা দেশ তুকাইছি, আইজ দুদিন থাকি আমি পাগল লাখান তোরে তুকাইয়ার। তুই ছাড়া আমার কাম কেন বনে না। কিতা তোর মোবাইলর মাঝে, কিতা খালি মোবাইল, মোবাইল, কিতা অইছে মোবাইলর মাঝে? আমার মোবাইলর মধ্যে 1 কোটি টেকা হামাইছে। 1 কোটি? কিতা কও? 1 কোটি? ও। ও দেখ। দেখি। ও দেখ। सही पकड़े हैं। ঠিকউ তো দেখি, 1 কোটি দেখা যায়। এই বেটা, তোরও কিছু দিমুনে, তুই আমারে একটা লাইক করে দে। অইবো, অইবো। একটু ভালা করি দেখা লাগবো। বুঝছো তো? আমি যখন আইছি চিন্তা করিস না, এগুরে লাইন ধরাই দে। আর দেখ কুনো বওয়া যায়, মাইনষে যাতে দেখইন, বইয়া একটা সেটিং ঠিক করমু। টেকাটা কেমনে ব্যাংকো ঢুকানি যায়। চল, চল। বই কুনো ভাই, দেখ কুনো বওয়া যায়। না ভাই, একটা না, হাতে তোমার ব্যাগ ইগু আছে, গেল কই বে? ইগু ইনো পড়ি গেল কিলা? দেখেছিস, ও ভাই, বই, কুনো বই। লাইন করে। আরে ভাই, বই। আমার কোটি কোটি মনে কর। বেটা, ও ভাই, আয়। মানে বইয়া একটা লাইন করি, একটা সেটিং করি, আয়। বো, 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 বো। লাইন করে দিয়ে রে ভাই। বো, অইবো, অইবো, অইবো। আমি যখন আইছি, চিন্তা করিস না, অইবো। দেখিলাই না। লাইন লাগা, লাইন লাগা। রাখ বেটা, ইটা ব্যাংকর অ্যাকাউন্টো ঢুকাইন থাকবো। লাইন অইবো, রাখ। এই হুন, তুই লাইন করে আমার হো শুনিয়ে ভাই, তুই বুঝছত নি? এখন মোবাইল বলে দিতাম। ইটা সম্ভব না। না, না, ও লাইন করিয়ার। অখন একবার তোর জাগা মতো যাইবো। দেখ, দেখ, দেখ। রাখ, অত পাগলামি করিস না। আগে দেখতাম তো গো কেমনে কিতা করা যায়। ও শুনিয়ে আমারে ভাইয়া, যে বেড়া লাগাইছে, বুঝছত নি? ওই মোবাইল দিলাইতাম তারে। তার সাহস করতে পারে। বুঝছত নি? ব্যাংকের অ্যাকাউন্টো গিয়া ঢুকানি যাইবো, অইবো। একটুক রাখ, দেখিলাই, একটি বা একটা মারিয়া। মার, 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 মার। এই! দেখি রে, টিপা তো দিলাম, কুনটা আয়নি দেখিলাই না। দেখোস না, দেখ। এই, ইনো OTP এগু কিতা বে আইছে, ইগু তো মনে হয় দেওয়া লাগবো, দেখা। ওই দে, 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 দে। দে। প্রসেসিং দেখার, মনে হয় টেকা কামো লাগি গেছে রে। রাখ, দেখিলাই, মনে হয় এখন অ্যাকাউন্ট দেখ, দেখ। অ্যাকাউন্টটা চেক কর। রাখ, তুই অস্থির অইস না। তুইও কিতা, তোর ব্যাংকর অ্যাকাউন্টর টেকা উকা আছে? আগর রাখা আছে? আগর আছিল রে, থুড়া আছিল। থুড়া কত টেকা অইতো? 7,000 টেকা আছিল। ও, এক কাম করিস। কাইল একবার গিয়া ব্যাংকর অ্যাকাউন্টটা চেক করি আইস। বই লই আইস। ব্যাংক? অয়। তো, এই কাইল গিয়া বইখান লইয়া গিয়া বইখান আপডেট করি আর। আর নাইলে বুঝতাম পারিয়ার না। কিতা অইছে? কিতা অইছে? ওই তো টেকাগুন ঢুকছে নি, মানে আপডেট না করলে কেমনে বুঝবো? বইখান লইয়া গিয়া আপডেট করিয়া আইতে কাইল ব্যাংকে। কিছু বুঝিয়ার না। তোর 1 কোটি টেকার তো ওজন বহুত আছে। তখন তোর বইখান যদি আপডেট না করো, এও কোনটা তখন বুঝা যায়। ই মোবাইল করি বাদ না, কিতা বালা বুঝি না, মোবাইল কিনে দেখার না কথা, কোনো বুঝা যায় না কথা। এর লাগি ওই যে বইখান গিয়া কাইল আপডেট করবে, করলে বুঝা যাইব 1 কোটি টেকা কম নায়, ওজন আছে। ই অইছে, আমার যে 7,000 টেকা অনো আছে, ইগুন দেখার নি বই। ওই তো ওখান ওর লাগি কইরাম। কাইল বইখান আপডেট করিলে ওটা বুঝাই। একবার আয় না। পুরা। অয়। ব্যাংক তো বেশি দূরই নাই, ওর কান্দাতউ আছে। তো যাইমু, আমি গিয়াও আইমু, 4 দিন থাকি আর তোরে তুকাইয়ার ভিতরে। আচ্ছা, আমি তোর লাগি এখন খারাপ। ঠান্ডা, চিন্তা করিস না, মোর চিন্তা করিস না। আমি যাইমু আর আইমু, তুই কিন্তু যাইস না, বুঝলি? মোবাইলও থাকউক তোর কাছে। আমি কিন্তু যাইমু আর আইমু। আইতে তোর ঠান্ডা আনমু, তুই চিন্তা করিস না। আই, আমি আই আর। মোবাইল দেখি। এবার তো দেখি হকলতা চুরাইয়া লইয়া গেছে। হকলতা লাড্ডু দিতে আছে। লাড্ডু একদম কটা দিয়া লইয়া গেছে গিয়া। হকলতা খালি লাড্ডু লাড্ডু দেখি। কিন্তু মানে গিয়া। এ বেটা, মোবাইল নে, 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 নে। হালার ভাই, এ আমারে কইলো, প্রসেসিং অইছে, প্রসেসিং অইছে রে, হালার ভাই রে, আমার। আস্ত তেলে চুঙ্গা সব শেষ করি লাইছে রে। হায় রে, হায় রে, হায়। হায়, হায় রে, এখন কি করি?